초민이 1일 연속극 9595 극장 제70화 남양특집 2탄 방송국에 귀신이 산다. 첫 번째 이야기. 김 작가, 어떻게 이력서 좀 들어왔어? 여기요. 좀 보세요. 이 경력 괜찮은 친구들이 좀 있네요. 어디 좀 봅시다. 저는 여기 이 친구가 괜찮을 것 같은데. 장보라 이 친구? 네, 작가 경력도 있고 방송국이랑 집도 가깝고. 오케이, 그럼 일단 면접 봅시다. 그 친구하고 나는 이 친구도 마음에 드는데 어때요? 네? 이 친구요? 유일한 남자 지원자인데 궁금하지 않아? 그리고 이분도 좀 궁금하고. 아니, 이분은 저보다도 나이가 많은데요. 에이, 나이 많으면 막내 작가 못하나? 아까 김 작가가 얘기한 장보라 그 친구랑 해서 일단 이렇게 3명 면접 봅시다. 알았어요. 제가 연락할게요. 한 라디오 방송국 막내 작가를 뽑기 위한 면접이 진행되는데요. 올 때 되지 않았나? 그러게요. 여기 무슨 구호쇼 담당 PD님이 누구실까? 아, 저분 그 나이 많은 그분인 것 같은데요? 그러네. 저 959씨 오셨죠? 저 이쪽입니다. 네, 그렇구나. 안녕하세요. 이번에 막내 작가 지원해버린 행란이에요. 예. 일단 이쪽으로 좀 앉으세요. 급하게 오니라고 목이 좀 마르다. 네. 제가 물 갖다 드릴게요. 이력서 보니까 나이가 좀 있으신데 네, 어떻게 막내 작가에 지원을 하게 되셨어요? 오랜 꿈이었어요. 지금 남편이랑 일찍 사고를 쳐버려가지고 애가 생기는 바람에 꿈이고 나발이고 막 다 애 키우다가 근데 이제 애들이 다 크고 나니까 또 못다 이룬 꿈 꿔보고 싶네. 그래서 이렇게 지원하게 돼버렸어. 여기 물이요. 고마워요. 물 너무 차다. 나는 풍치가 있어가지고요. 차가운 거 마시면 너무 힘들어 버려. 뜨거운 물 없어요? 이거 제가 떠다 드릴게요. 고맙습니다. 엄행란 씨라고 하셨죠? 네. 그럼 방송 경력은 전혀 없으신 거죠? 그렇죠. 그러나 시켜만 주신다면 꿈을 이룰 수 있을 것만 같아서 난 정말 열심히 해버리고 싶거든요. 나 너무 자신 있잖아. 그럼 뭐 혹시 한글 파일은 다룰 줄 아세요? 한글 파일 그게 뭐예요? 그럼 엑셀은요? 엑셀 그거 완전 쉬어버려. 운전할 때 브레이크 옆에 있는 거 그거 확 밟지 그거. 그건 악셀이고요. 제가 물어본 건 엑셀이요. 상품 정리 같은 거 하려면 그거 하실 줄 알아야 나는 그런 거 하는데. 잘 모르지. 자, 여기 그 따뜻한 물 있습니다. 고마워요. 김 작가 미안해. 거 봐요. 내가 저분은 힘들 거라고 했죠. 다 들린다. 나이 많은 첫 지원자의 면접이 끝나고 제작진을 찾아온 두 번째 지원자. 안녕하십니까. 구호고쇼 막내 작가에 지원한 안 대표 아니지 안칠습니다. 예, 저 유일한 남자 지원자라 되게 궁금했어요. 이거 어떻게 근데 이 대표까지 하신 분이 막내 작가의 지원을? 제가 TBS 구호고쇼 왕 청취자로서 구호고쇼는 정말 한 번도 빼먹지 않고 듣고 있습니다. 그런데 정말 너무하다는 생각이 들었습니다. 아니죠. 너무하다니요? 여기서 제 캐릭터가 정말 별로지 않습니까? 저를 이렇게 엉망진창으로 만들어 놓은 자 누굽니까? 더 이상은 못 참겠습니다. 내가 김우미를 밀어내고 직접 원고를 써서 비호 캐릭터를 호감으로 바꿔놓겠습니다. 탈락! 조심히 가세요. 얼른 가세요, 얼른. 잠깐! 뭐지? 이게 끝이라고? 면전에다 대고 탈락의 그 외치는 이 이원찬 너 PD만 잘한 정말 너무합니다. 밀지마. 막무가내 두 번째 지원자가 나가고 곧이어 들어온 세 번째 지원자. 안녕하세요.
저 9595쇼 막내 작가 면접 보러 왔는데요. 네네. 이쪽으로 앉으세요. 작가 경력이 꽤 있더라고요. 네, 근데 저는 TV보다는 라디오가 좋아서요. 오, 여기 사람이 좀 있네. 사람? 여기 우리밖에 없는데. 뭐 방송국 규모가 크다는 얘기겠죠. 보라 씨, 그럼 출근은 당장 가능해요? 우리가 좀 급해서. 네, 출근 당장 가능합니다. 피디님, 보라 씨랑 같이 하죠. 경력도 제일 많고 인상도 좋고 무엇보다 앞에 면접 본 분들이랑 할 수 없잖아요. 좋아요. 저 보라 씨, 네. 언제부터 출근할 수 있어요? 우리는 빠르면 빠를수록 좋은데. 저 내일부터도 가능합니다. 좋아요. 그럼 내일부터 같이 일하는 걸로 하고 내일 우리 DJ들한테도 인사합시다. 네. 근데 피디님, 예. 오늘 집에 가실 때 조심하세요. 그래요. 모두 조심해서 가고. 자, 나 먼저 갈게요. 내일 봅시다. 잠깐. 이 PD 집에 가냐? 예, 부장님. 그럼 같이 가. 나 차 저 수리 맡겨한 말이야. 우리 방 갔잖아. 뭐 같이 가시죠. 식은땀에 흘려. 뭐 그럼 먼저들 싫어? 가세요. 아니에요. 운전 조심하세요. 집 앞 사거리 오토바이 조심하셔야 돼요. 그날 퇴근길 아유, 오늘따라 엄청 짠나냐? 막히네. 아유, 다 와가지고 막히냐? 내가 아까 저쪽으로 가자 했잖아. 아이, 진짜. 근데 고집 있냐 이렇게 너는? 저 다음 신호 때 저 앞에 횡단보도 앞에 막 세워주시 바랍니다. 예. 차라리 막 걷는 게 빠르겠다는 생각을 막 가지고 있습니다. 예. 저 신호 떨어져. 아유, 놀래라. 부장님 괜찮으세요? 아니 주무자 진짜 준비하세요 진짜. 죄송합니다. 우리 쉬는데 갑자기 오토바이가 와가지고. 그러게 말이야. 저 오토바이 저 뭐야 저거 저 꼭 술 마신 사람이 저 운전하는 줄 말이야. 그러게 말이야. 아무튼 굉장히 놀랐습니다. 난 저쪽에 내려주시 바랍니다. 예. 오토바이와의 충돌을 겨우 면한 이 PD. 문득 새 막내 작가의 얘기가 떠오르는데요. 운전 조심하세요. 집 앞 사거리 오토바이 조심하셔야 해요. 뭐지? 다음 날 피디님 안녕하세요. 보라 씨 일찍 나왔네? 네, 이것저것 익힐 게 많아서요. 보라야, 여기. 에이. 이거 청취자 상품 정리 엑셀 파일인데 이번 주부터 여기에 추가해서 넣으면 돼. 네. 김 작가. 야, 나 근데 어제 진짜 사고 날 뻔했다. 어머, 집 다가서 오토바이가 갑자기 튀어나오는 거야. 그 오토바이 결국 사고 났어요. TBS 뉴스. 이번에는 사고 소식입니다. 어제 저녁 상계동 사거리에서 오토바이와 트럭이 충돌하는 사고가 발생했습니다. 네, 오토바이 운전자는 만취 운전자로 밝혀졌습니다. 저 오토바이 이거 나랑 사고 날 뻔한 그 오토바이인데? 진짜요? 정말 큰일 날 뻔했네. 참, 피디님. 오늘 DJ들이랑 방송 전에 같이 점심 먹기로 한 거 알죠? 보라랑 정식으로 인사도 하고. 이 앞 중식당 예약해뒀어. 희진 언니 왔다. 언니 여기야. 그래. 칠수 오빠는? 네 뒤에 있지. 깜짝이야. 자, 이쪽으로 앉으시고. 자, 드디어 우리 팀 새 막내 작가가 뽑혔습니다. 아이고. 보라 씨 인사해. 안녕하세요. 장보라입니다. 잘 부탁드립니다. 이쁘게 생겼네. 반가워요. 목소리가 좋은데. 그러니까. 야, 작가가 아니라 송우 애들 목소리 아니냐? 아무튼 우리 잘해봐요. 참, 이 피디님. 어. 우리 오늘 생방 끝나고 녹음 있던가? 예, 저 녹음 있지. 4번 스튜디오 4번? 잡아놨어요. 오케이. 근데 그 4번이 제일 끝에 있는 그 스튜디오지? 응, 맞아요 언니. 아우, 야, 근데 나는 있잖아. 거기만 들어가면 이상하게 으스스하다. 오빠는 괜찮아? 아니 난 그쪽은 모르겠는데 난 거기만 들으면 머리가 아파. 그치, 뭔가 좀 이상해. 일단 좀 그랬어요? 있어. 피디님, 다른 스튜디오 있어요? 없는데 요즘 여름 휴가 때문에 녹음이 몰려서 스튜디오 잡는 것도 박 터진다고. 알았어요, 그래, 알았습니다. 애썼어, 그래. 기분 탓일 겁니다. 야, 뭐 먹을까? 싼 거 시켜. 빨리 먹고 들어가자. 시켜 뭐 먹자. 그날 생방이 끝난 뒤 제작진은 녹음을 하기 위해 그 4번 스튜디오로 자리를 옮기는데. 자, 이걸 놓고. 근데 오빠, 난 이상하게 여기만 오면 기분이 좀 그래. 그래, 좀 여기 좀 그런 게 있긴 있다니까. 어떡하냐. 여기도 사람이 있네? 응? 지난번에 봤던 걔들이잖아. 자, 그럼 순서대로 녹음 시작할게요. 그래, 가자. 네. 배칠수 박희진의 고고쇼.
희재 씨, 네. 오늘도 굉장히 덥습니다. 그래요. 그래서 준비했습니다. 더위를 날려버리는 목소리. 잠깐만. 왜? 지금 목소리 뭐야? 오빠 들었어? 뭔 소리 들어? 잠깐만. 왜 빨리 안 해 왜? 저기 미안해요. 저기 너무 더워서 내가 좀 약간 뭐 잘못 들은 것 같은데 미안. 다시 가. 다시 갈게요. 예, 다시 갈게요. 배치수 박희진의 구호쇼. 희재 씨, 오늘도 네. 굉장히 덥습니다. 그래서 준비했죠. 더위를 날려버리는 목소리. 야야야, 뭐야 이거? 오빠 못 들었어? 아, 들었어 나도 진짜. 둘이서 웃는 것 같은데? 웃는 소리야. 쟤네 계속 장난치네. 이게 뭐야 이거? 나 녹음 못 하겠어. 여자 웃음소리 한 명이 아니었어. 그지 오빠 맞지? 아, 밖에 못 들었어? 못 들었어요? 못 들었는데. 그쵸, 피디님? 그러니까. 아, 웃음소리 녹음 됐을 거야. 나 분명히 그래. 들었어. 일피디 저기 파일 한번 찾아봐. 들어보자. 들어봐요. 들어갔다니까. 뭐지? 왜? 왜요? 파일이 아예 없는데? 말도 안 돼. 뭔 소리야? 파일 왜 없어? 왜 없지? 파일이 아예 없어. 날짜 잘못 저장한 거 아니에요? 그러게. 아니야, 분명 오늘 날짜로 저장했는데. 왜 없어? 있을 거야. 갑자기 사라져버린 녹음 파일. 다들 황당해하는 그때 막내 작가 보라가 또 나지막이 혼잣말을 합니다. 저것들이 또 장난쳤네. 파일을 아예 삭제해버렸어. 얘 보라야. 에? 너 무섭게 아까부터 뭐 이렇게 혼자 궁시렁대니? 아니에요. 진짜 아, 너무. 야, 이거 진짜. 나 이 뭐냐. 스튜디오 진짜 좀 너무 이상한 거 같아. 그러니까. 저기 일단 좀 쉬었다 합시다. 그래, 쉬어. 쉬었다 해요. 근데 여기 그 소문이 진짠가? 소문이라니? 무슨 소문? 네. 깜짝이야. 왜, 아니, 부장님. 그래? 이게 얼굴이 이게 더 놀랬어요. 왜 얼굴 이렇게 나 때문에 질린 거야? 녹음 안 하는 거야? 왜 장난치고 있어? 빨리 해. 부장님, 저 녹음하는데 좀 이상한 소리가 들어와서요. 이상한 소리 뭐 이상한 소리 들어와? 아니 웬 여자 귀신 소리 같은 소리가 들렸어요. 저 들었다니까요. 근데 그 소리 되게 기분 나쁘게 들리고요. 막 웃고요. 너무 소름 돋았어요. 이것들이냐? 귀신이 어디냐 귀신이? 그거 귀신이 있다고 하자. 그러니까 이게 뭐가 무섭나? 나는 이제 화장하는 우리 마누라 맨 얼굴 그게 제일 무서워. 세상에 제일 무서워. 이게 무슨 귀신이 무섭다고 그랬어 아재 진짜. 개그야 뭐야? 아니, 저 부장님 귀신 안 무서우세요? 야 하나도 안 무섭다니까. 부장님, 조심하세요. 다음은 부장님 차례예요. 예 알았어요 내 차례. 뭐라는 거야 지금? 얘 뭐라는 거야? 야 아무튼 니들 이런 식으로 괜히 농땡이 피지 말고 빨리 녹음해. 다음에 나야. 나 편집해야 돼. 나 써야 돼. 네네. 내 일단 옆으로 갈게. 3번 스튜디오. 부장은 혼자 편집을 하기 시작하는데. 그래서 보자. 파일이 어디 있더라. 여기 있네. 잠깐만. 이 뭐야 이거? 마우스 왜 이래 이거? 왜 안 먹어 이거 갑자기 이거? 어? 내가 잡고 있지롱. 이 아저씨 어떻게 골탕을 먹을까? 일단 불로 좀 장난을 쳐볼까? 좋아. 응? 갑자기 뭐야 이거? 불이 나가 이거. 정전이야 이거? 응? 다시 켜지네? 이거 사이키 조명이야? 뭐 이거 왜 이래 이거? 이거 뭐? 겁에 질린 부장은 스튜디오에서 도망치려 하는데요. 문안 열려! 문이 또 안 열려! 이거 문 안 열려! 문 열려! 이때 녹음을 끝낸 955쇼 제작진이 3번 스튜디오 앞을 지나갑니다. 부장님 누구랑 얘기하고 있는 거야? 하여튼간 저 아재. 아니 왜 문을 못 열어? 아우 부장님. 이지씨! 왜 이래? 예? 땀이 왜 이러세요? 귀신 있어. 에? 귀신 있어. 귀신이요? 귀신 있어. 뭐야? 아까 귀신 안 믿으신다면서요? 믿어. 스튜디오에 귀신이 막 한 명 다 아니고 두 명. 아이고, 두 명이나 있다고 확신하는 저는 믿는다, 생각을 막 가지고 있는 겁니다. 잠깐만. 내게 강 같은 뼈가 부장님. 거봐. 다들 이렇게 신으로 아까 우리가 들은 거 귀신 소리 맞다니까. 야, 니네 장난 다 쳤으면 그만 가. 싫어. 안 갈 건데. 그치 언니?
그럼 못 가지. 우리는 계속 여기서 할 일이 있거든. 아주 중요한 일. 언니, 우리 저쪽 가서 놀자. 아, 저것들이 진짜. 야야야야야야 보라야, 너 아까부터 뭐라고 혼자 그래? 너 혹시 우리는 안 보이는 다른 뭔가 네 눈에는 보이는 거니? 야, 뭐랬냐? 네, 그런 거? 네? 저 보여요. 뭐야? 보여? 뭐 귀신이라도 보인다는 거야? 뭔 얘기야? 뭐야? 네, 둘이 자매인데 4번 스튜디오가 그 자매가 자주 놀던 자리였던 것 같아요. 뭐야? 아무래도 이 방송국 터가 심상치 않은 것 같은데. 혹시 학교였었나요? 학교에서 내가 들은 것 같은데. 그런 얘기 들었던 것 같은데. 저 부장님 그쵸? 우리 이 신사옥 부지. 아 그래. 싸게 나온 학교 부지 사서 지었다고 하지 않았어요? 근데 얘기해줬잖아. 아, 학교 부지 아마 시세보다 한 40%인가? 그때 막 엄청 싸게 나와가지고 그러니까. 덥석 사가지고 막 방송을 지었다는 얘기를 막 내가 들은 적이 어머 있습니다. 세상에 웬일이야? 아, 야 근데 보라야, 터가 심상치 않다는 게 무슨 말이니? 그래. 아, 그게 아까 그 귀신들이 자매라고 했었잖아요. 어. 그 자매가 다니던 학교였는데 좀 사연이 있는 것 같아요. 사연? 어떤 사연? 어떤 사연? 미주야! 언니! 배고프지? 엄마가 오늘 치킨 시켜준다고 했는데 빨리 가자. 뒤에 탔지? 응. 좋아. 딱 잡아. 그럼 출발한다. 출발. 언니, 나 오늘 학원에 좋아하는 남자애한테 쪽지 보냈다. 진짜? 지난번에 얘기한 그 정은가 하는 애? 키는 좀 작은데 생각해보니까 못생기고 배 나오고 흰머리도 많고 세상에. 좀 그런데 애가 해맑아. 그냥 잘 웃어서 좋아. 저기 동생아, 잘 생각한 거지? 정우 궁금하다. 우리 동생이 좋아하는 애가 어떻게 생겼을지 근데 왜 알 것 같지? 그런데 그때 그랬구나. 그럼 아, 차 사고로 죽은 거야? 네. 근데 아, 참. 억울한 게 음주운전 차였대요. 아 정말? 진짜. 그러니까 자매는 자전거 타고 늘 가던 길로 잘 가고 있었는데 만취 운전자가 신호 어기고 자매 쪽으로 돌진해서 세상에. 그 자리에서 둘 다 죽었대요. 진짜 억울하게 죽은 뭐냐. 거네. 너무 안 됐다. 그러게 말이다. 진짜. 야 근데 잠깐만 가만 있어 보자. 근데 왜 얘들이 여기를 못 떠나고 있는 거야? 그냥 뭐 학교, 뭐 어린 시절, 학창 시절에 대한 그리움, 추억 그런 것 때문인 거죠. 그리고 그 자매가 여기 방송국 사람들을 되게 좋아해요. 어우 야안 좋아해도 되는데. 우리를 왜? 우리를 그냥 뭐 되게 재밌고 좋아 보인다고. 안 재밌어. 그래서 좋아해요. 그래서 자꾸 장난치는 거래요. 참, 피디님. 어? 왜 저 면접 본 날 어. 제가 퇴근하실 때 운전 조심하라고 했던 거 기억나세요? 그럼 그 혹시 그것도? 맞아요. 그날 피디님 음주운전 오토바이한테 사고 날 뻔한 거 저 어. 자매가 얘기해 준 거예요. 계속 제 옆에 와서 피디님, 오늘 조심하라고 해요. 오늘 오토바이랑 사고 나면 저 세상 가요. 꼭 얘기해주세요. 꼭이요. 이렇게 몇 번이나 얘기해 주더라고요. 그랬구나. 신기하다 나는. 쟤네 다시 온다. 뭐 어디 있다? 어디? 니들 왜 다시 왔어? 못한 얘기가 있어서요. 못한 얘기? 이 피디님이요. 응, 이 피디님 뭐? 제가 좋아했던 정우라는 애 닮았어요. 뭐? 네가 쪽지 주고 고백했다는 정우가 나 저렇게 생겼다고? 야 장미주, 너 눈 어쩔 거야? 왜 이렇게 났냐? 왜? 잘생겼잖아. 그렇게 녹음 스튜디오 귀신의 정체가 밝혀지고 며칠 뒤 우리
우리 보라 들어오고 회식 한 번도 못했는데 어떻게 회식 한번 신나게 한번 하가? 다들 어때요? 밥 한번 먹을 때 좋아요. 됐다. 먹자 그래. 아 좋죠 회식. 표정들이 왜 이렇게 써서? 회식한 지 꽤 됐는데. 자 그러면 이번 주 금요일 어때? 내가 어. 자주 가는 참치집에 있는데 오. 형민 참치라고 오. 괜찮아 거기. 우리 라디오 식구들을 꼭 한번 내가 데리고 가고 싶더라고. 참치를 한대. 참치 네가 쏘는 거지? 자 형민 참치로 갑시다. 자 그렇다면은 그곳은 이형민 씨가 쏘실 겁니다. 이형민. 아 그만해. 우리 형. 그만하라고 무슨 형 북한에서 오빠 왔어. 쏠 거지? 아 쏜다. 내가 참치 야. 쏜다. 자 그럼 말아볼까요? 바로 나 콜라 마실게. 아 오빠. 아 저 오빠 오늘 같은 한잔 해. 저. 술못 먹으면 술안 먹어 나. 아 저거 그럼 저 먹어라도. 칠수 선배 저 콜라로 하시고 짠 합시다 알았어, 우리. 알았어, 우리끼리 자, 알았어. 자, 자 구호고쇼를 위하여. 야야 먹자 많이 먹어. 아유 참 감네. 오빠 잘 먹을게요. 많이 잘 먹어. 먹겠습니다. 잘 먹겠습니다. 아 참치는 역시 뱃살이야. 야, 이제 네 뱃살이나 좀 다 뱃살 먹어. 그렇게 분위기가 무르익고 술이 알딸딸하게 들어간 회식 자리. 야 이게 이제 오늘 술이 다 달아. 그러게. 보라야 네. 어때 이거 이래 보니까? 에? 완전 재밌어요. 다들 너무 잘해주시고 좋아요. 내가 보는 눈이 있었지. 보라 얘가 일을 얼마나 빠릿빠릿하게 잘하는지 몰라요. 하나를 알려주면 9을 찾아서 한다니까요. 피디님, 그때 왜 아? 면접 봤던 그분들, 아 그분들한테 미안하지만 일이 어땠어요? 같이 일했어 봐. 그냥 나만 죽는 거지. 병풍 뒤에서 튀어나오며. 어머머. 야 내가 뭐가 어땠어? 저 주리주리 김주리 줄을 확 틀어볼라. 맞습니다. 같이 일했으면 뭐라 그럴 건데. 나도 치사해서 일 같이 안 하려고 그랬어. 응치뿡. 나도. 아니 뭐야? 가자. 어머 나 이제 막 환청이 들리나 봐. 어머 이거 뭐야 이거? 야 가만있어 봐. 한청 듣는 건 듣는 건데 나 시간이 좀 가야 오빠 되겠다. 또 가본다. 갈라 그러지? 이 오빠는 맨날 어떻게 먼저 갈라 그러는 거야? 산이 픽업하러 가는 거야. 미술하고. 야, 계산은 오빠 하고 할 테니까. 맞아 먹 앞으로 먹는 오빠 건 그러면은 야 니들이네. 오빠 이 시간 이후로 니들이네. 지금까지만 알았어. 하여튼간 저 오빠 비밀 너무 많지 않아? 우렁각 씨 있는 듯 이상하지 않아? 야 너네 빨리 의심나는 거 빨리빨리 던져 지금. 없어? 없었어? 많은데 여기서 말이 없었어? 되는 왜 이렇게 너희들 바르르 떨어? 어쨌든 자 우리끼리 마십시다. 가서. 그리고 얼마쯤 지났을까요? 아유. 아. 자 이제 일어납시다. 아유 그래요. 아유 먹다 보니까 시간 가는 줄도 몰랐네. 이거 아직 막차 탈 수 있겠는데요? 나도 지금 나가면 탈 수 있겠네. 야 그럼 모두 잘 가고 다음 주에 봐요. 그렇게 모두 헤어지고 취기가 알딸딸하게 오른 희진은 자동차 키를 찾습니다. 잠깐만 고민 중. 아이씨 집 가까운데 그냥 가지 뭐. 술 다 깼는데 봐. 희진이 차 시동을 걸고 운전대를 잡으려는 순간 뭐야? 응? 시동이 왜 꺼지지? 잠깐만 다시. 하지만 이내 다시 꺼져버리는 시동. 뭐야? 왜 이래? 그리고 뒷좌석에서 들려오는 목소리. 절대 안 돼. 절대. 맞아. 술 먹고는 절대 안 무슨 되지. 소리야? 누구세요? 희진 언니, 우리예요. 예? 우리. 우리요? 언니, 희진 언니가 우리 모르나 봐. 당연히 모르지. 보라 언니 소리야? 눈에는 우리가 보이지만 희진 언니 눈에는 무슨 소리야? 우리가 안 보여. 누구야? 누구야? 언니, 언니, 우린 말이에요. 우리 언니를 놀래주려고 온 게 아니에요. 언니를 지켜주러 온 거예요. 지켜주러요? 음주운전 절대 하면 안 돼요. 절대요. 우리같이 불쌍한 사람들 또 만들고 싶으세요? 우린 진짜 억울하게 죽었다고요. 그날 그 음주운전 차만 아니었으면 지금쯤 엄마 아빠랑 행복하게 살고 있었을 텐데. 가깝다고 괜찮겠지.
한 잔은 괜찮겠지. 죽을래면 지 혼자 죽지. 왜 멀쩡한 우리까지 죽이는데? 우리가 얼마나 억울한지 아세요? 하고 싶은 게 얼마나 많았는데. 미안합니다. 우리의 모든 것이 다 무너졌다고요. 그러니까 더 이상 우리 같은 사람은 없어야 해요. 더 이상은. 네네 맞아요. 우리 희진 언니 진짜 좋아해요. 희진 언니 방송하는 거 듣고 얼마나 웃는다고요. 고마워요. 귀신도 웃기는 언니. 오래오래 웃겨주셔야죠. 빨리 차에서 내리세요. 네네네 그럴게요. 빨리요. 네 내릴게요. 희진은 보이진 않지만 또렷하게 들리는 자매의 음성을 듣고는 정신이 번쩍 드는데요. 내가 무슨 짓을 하려고 했던 거야? 정신 내가 나갔었네. 미쳤네. 내가 미쳐서 정말. 택시! 그리고 다시 생방송이 있는 날, 희진은 그날 겪었던 일을 제작진에게 들려주는데요. 진짜 정신이 번쩍 들더라니까. 모습은 안 보이고 목소리만 들리는데 나 진짜 그 자매 귀신 아니었으면 나 진짜 큰 실수할 뻔했어. 착한 친구들이네요. 귀신을 뭐랄까 무섭고 한이 깊고 그런 느낌이었는데 이 친구들은 우리를 도와주는 느낌이랄까요? 제가 그랬잖아요. 그 자매들 우리 좋아한다고. 쟤들 또 4번 스튜디오로 간다. 스튜디오? 야, 보라야. 네. 그럼 그거 한번 물어보자. 그거요? 그거 있잖아. 다음 개편 때 우리 어떻게 되는지 빨리 물어봐봐. 물어보려고 그러냐? 물어보자 오빠. 물어봐. 하루하루가 불안한데. 그럼 제가 살짝 물어볼까요? 촉이 와서 그래 오빠 내가. 잠시만요. 얘들아! 보라 언니다. 궁금한 게 있어서 곧 개편이라던데 다음 개편 때 우리 팀 어떻게 될 것 같아? 출연, 해설, DJ 배칠수 역의 배칠수, DJ 희진 역의 박희진, 라디오 PD 역의 이원찬, 막내 작가 언니 귀신 역의 장보라, 메인 작가 방금 울었던 동생 귀신 역의 김주리. 왜 울었어? 너 뭐 알아? 알아? 야, 그쵸. 초민이 1연속곡 955극장 제70화 남양특집 2탄 방송국의 귀신이 산다. 여기서 모두 마칩니다. 그동안 955극장을 애청해주신 청취자 여러분 감사합니다. 감사합니다.